गुड मॉर्निंग मन मेडिसिन केमिस्ट्री कोई पदाल विवरण उ सो पदजाल क्रिंदी वाटी विवरी अड़ा की चला मत को आस्कार सो इंदो उ तक सिलबस का बट्टी प्रतीदी मोस्ट मोस्ट इंपारटे सो इंदोल मन गमन सो टेक्नोलॉजी विधा उ सो पदाजाल पदाल विवरण यह विधा उ मन ने सो फस्ट एम चाहिए औषधमेंटे अड़ता सो औषधमेंटे चूड़ा औषधम या डेफिनेशन सो व्याधि गुर्तनी व्याधि नयम चेयरानी गानी अटे व्याधि ओक निवारण गानी वाड़े रसायन पदार्थ औषधमें सो व्याधि गुर्तनी व्याधि तग्गा व्याधि नयम चेयरानी अटे अंदर उपयोगपे रसायन पदार्थ मैं औषधम कगबू सो व्याधि चिकित्सा व्याधि निवारण यानी वाड़े औषधाल अटे एवं रसायन पदार्थ उपयोगपड़ी औषधम कम जरूरी सो अटे शरीर में औषधा दीकेंटे मैं रसायन पदार्थ दीचे शरीर अने को शक्ति मामले सो देंगे औषधम औषधम या पनीर विधा मत शरीर में रियाक्ट सो मन कनक अटे औषधम एम चेय फस्ट शरीर में मन एम चेय को अभी दिन एफेक्ट चूपाल सो आ चिकित्सक मनमे मन औषधम दीकेंटे शरीर अने जीवक्रिय मेरूल कनबड़ा सो औषधम डेफिनेशन प्रकार अटे औषधमने जब्बू गुर्ति जब्बू तग्जे जब मतलब कंप्लीट क्यूर उपयोगपड़े मन औषधन क्या जरिए सो औषधम क्या जो सो नेक्स्ट फार्माकोलॉजी सो फार्माकोलॉजी सो अटे फार्मा अटे औषधम सो औषधम गुरी शास्त्र सो तेजे शास्त्रा फार्माकोलॉजी अटूल सो इन मैं हैदराबाद सराउंडिंग कहते सो फार्म रंग अभिवृद्धि चीजें जरूरत सो अटे फार्माकोलॉजी मन तक मेडिसिन ये विधा यूजी एट यूजी आ मेडिसिन दुष्प्रभावें मंच प्रभावें मोतम कंप्लीट औषधम गुरी का फार्माकोलॉजी सो नेक्स्ट फार्माकोफोर सो ये औषधम जीवक्रिय चूपेड़ो ये औषध अटे मन मामूल औषधमने अंदर तसे औषधम जीवक्रिय चूच्चे अटे मेन औषधम अने जीवक्रिय चूच्चेदे फार्माकोफोर फार्माकोफोर नेक्स्ट फार्माकोडायनामिक्स सो मन मामूल औषधम दीकना जब वे जब कल औषधा सो औषधमने ఏదైతే నొప్పి దగ్గర ఉందో ఆ నొప్పి దగ్గర ప్రభావం చూపిస్తుంది సో నొప్పి దగ్గర ప్రభావం చూపిస్తుంది నొప్పి లేని దగ్గర కూడా దాని ప్రభావం చూపిస్తుంది సో ఆ నొప్పి లేని దగ్గర ప్రభావం చూపించాలంటే ఫార్మకోడైనమిక్స్ అని చెప్పాడు సో ఫార్మకోడైనమిక్స్ నెక్స్ట్ అంటే ఫార్మకోనెటిక్స్ అని చెప్పాడు సో ఫార్మకోనెటిక్స్ లో దీని ఏంటంటే ఔషధము ప్రయాణించే మార్గాన్ని తెలియజేస్తుంది అంటే ఫార్మకోనెటిక్స్ అని చెప్పాడు ఫార్మకోనెటిక్స్ అంటే ఔషధం ఎలా తీసుకోబడుతుంది ఔషధం అనేది ఏ విధంగా జీవక్రియ జరుగుతుంది ఔషధం అనేది ఏ విధంగా मन शरीर बार वेल्पति औषधम अर्वा प्रभाव चुपन तरह औषधम बैठक विसर्जन बड़ी अच्छे अटे औषधम या टोटल प्रयाणा ये फार्माकोनेटिक्स चूपी मन चाले एडीएमई एडीएमई सो एडीएमई अने अटे औषधम अब्सॉर्प्शन सो औषधमने ये विधा मन विधा शोषण दूसरा सो औषधा मन एक् प्रकार टाबेट रूप में नोट द्वारा युक्त मतलब झान्स उ सो अभी मन मूल नोट द्वारा इसकोवच्छ लेदे मन शरीर सो शरीर में मन कंडरलाम डेरमस अंत मूल मन चर्म किंदु लेदे एंड्रेमिनस मन स्थिरला मूड रखु अटे कंडरलाकने बाह्य चर्म कभी नर्वस् मन नर अटे मन ये स्थिम स्थिरला औषधा सो औषधमने रखा मरको चर्म पैन इसकोवच्छ ये विधा मामूल लोशन रूप में जेल रूप में पौडर रूप में एम मन मामूल मन पैन औषधा मैं दिखाई यदो पौडर पौडर आइनमें रास्ता अटे बाह्य चर्म द्वारा औषधमने जीवक्रिय चुप्त अटे औषधम ये विधा शोषण जरूर सो औषधम शोषण दीक तरह यह विधा पंपणी जो सो मन के नो आ नो प्लेस को वे
వెళ్ళే విభాగాన్ని ఏం చేస్తుంటే ఆ డిస్ట్రిబ్యూషన్ పంపిణీ అని చెప్పేసి అంటారు. అంటే ఔషధం ఏ విధంగా పంపిణీ జరుగుతుంది. సో పంపిణీ జరిగింది ఏ విధంగా జీవక్రియ చూపిస్తున్నాడు, ఏ విధంగా తగ్గించేస్తుంది. సో మనకు నొప్పి వచ్చింది, చేతి నొప్పి వచ్చింది, చేతి ఔషధం తీసుకున్నాం. సో ఔషధం అనేది డిస్ట్రిబ్యూషన్ ఏ విధంగా తీసుకున్నాం, నోటి ద్వారా తీసుకున్నా, శరీర రూపంలో తీసుకున్నా, స్ప్రే రూపంలో తీసుకున్నా, ఇంకేదో రూపంలో తీసుకున్నా, ఆ ఔషధం ఏం చేస్తాం, చివరగా వచ్చేది రక్తంలో కలుస్తుంది. రక్తంలో కలిసింది ఏమవుతుంది అంటే నోటి ద్వారా తీసుకున్న చిన్న ప్రేగులలోని శోషణాలిక ద్వారా ఏం చేస్తుంది, అది రెండు పొరలు శోషణాలికలు ఏంది, లిపిడ్ పొర ఒకటి, నీటి పొర ఒకటి, జలద్రావణ పొర. సో ఆ జలద్రావణ పొర నీటి పొరంతో దాటుకొని ఏం చేస్తుంది, మామూలుగా మన శరీరంలోని రక్తంలో కలవబడుతుంది. రక్తంలో కలవబడి ఏమైంది, రక్తం ఏం చేస్తుంది, గుండెకి వెళ్ళిపోతుంది. సో గుండె నుండి ఏం చేస్తుంది, వివిధ శరీర భాగాలకు మనకి ఏం చేస్తుంది, ఆ ఔషధం అనేది వెళ్ళిపోవడం జరుగుతుంది. అంటే ఔషధం యొక్క ప్రయాణం, సో డిస్ట్రిబ్యూషన్ ఎక్కడ నుండి ఎక్కడికి పంపిణీ జరుగుతుంది చెప్పేదే ఈ డిస్ట్రిబ్యూషన్. నెక్స్ట్ తర్వాత మెటబాలిజం. సో ఆ డిస్ట్రిబ్యూట్ అయిన మెడిసిన్ ఏ విధంగా జీవక్రియకు అంటే ఏ విధమైన బంధాన్ని ఏర్పరుస్తుందో చెప్పేదే ఈ మెటబాలిజం. అంటే అప్పుడే మనం పారాసిటమాల్ టాబ్లెట్ వేసుకున్నాం. సో పారాసిటమాల్ నోటి ద్వారా వేసుకున్నాం లేదా ఇంజక్షన్ ఏదో ద్వారా వేసుకున్నాం, వాళ్ళు ఏమైంది, మన శరీరం బాగా వేడిగా ఉండే ఉష్ణోగ్రత పెరిగిపోయింది. సో పారాసిటమాల్ వేసుకున్న తర్వాత కొద్దిసేపు హాఫ్ అన్ అవర్ వన్ అవర్ తర్వాత ఏమైంది, మన బాడీ టెంపరేచర్ అనేది తగ్గించబడ్డది. సో జీవక్రియ అనేది చూపబడ్డది. ఇప్పుడు ఏమైంది, మన టెంపరేచర్ అనేది ఆటోమేటిక్గా తగ్గించబడ్డది అని చెప్పి చెప్తాం. అంటే ఆ మెటబాలిజం జీవక్రియ చూపించింది అని చెప్పేస్తాం. సో మనం ఇది జీవక్రియ. నెక్స్ట్ ఏంటంటే ఎలిమినేషన్. సో మనం తీసుకున్న ఔషధం ఏదైనా కానీ రెండు గంటలు అంతకంటే ఎక్కువ మన శరీరంలో ఉండదు. అది ఏం చేస్తుంది, స్వెట్ రూపంలో, చెమట రూపంలో కానీ, ఉపరితల ద్వారా శ్వాసక్రియ ద్వారా రూపం కానీ, లేదా జీర్ణక్రియ అంటే పాయు ద్వారా కానీ, లేదా మూత్ర విసర్జన ద్వారా కానీ ఏం చేస్తుంది, మామూలుగా మనం తీసుకున్న ఔషధం అనేది కిందికి వెళ్ళిపోతూ ఉంటుంది. సో ఏదైతే అవసరమో అంతవరకు మాత్రమే దాని ప్రభావం చేస్తే 2 to 3 hours ఔషధం అనేది కంప్లీట్గా మన శరీరం నుండి బయటకు వెళ్ళిపోతుంది. సో అదేది విసర్జనం. అంటే ఔషధం యొక్క ప్రయాణ మార్గాన్ని చూపేదాన్ని ఏమంటే ఫార్మకోనెటిక్స్ అని చెప్పినట్టు చాలా చాలా ఇంపార్టెంట్ అమ్మా ఫార్మకోనెటిక్స్. నెక్స్ట్ మెటాబోలైట్లు. సో ఏదైనా కణ విభజనకు కానీ, కణాల పెరుగుదలకు కానీ, లేదా పునరుత్పత్తికి కానీ ఉపయోగపడే దాని ఏమంటే మెటాబోలైట్లు అని చెప్పి అంటారు. అంటే జీవక్రియలో ఏం చేస్తాం అంటే ఇవి రసాయన పదార్థాలు మన ఏం చేస్తాయి, జీవక్రియకు ఎక్కువ మొత్తంలో ఉపయోగపడేది. సో మనం మామూలుగా పారాయమైన బెంజాయిక్ యాసిడ్ ఉంది. సో పారాయమైన బెంజాయిక్ యాసిడ్ అనేది ఏం చేస్తాం, సో పారాయమైన బెంజాయిక్ యాసిడ్ ఉంది. ఈ పారాయమైన బెంజాయిక్ యాసిడ్ అనేది ఏం చేస్తుంది, మనం మామూలుగా పొలిక్ యాసిడ్ లో ఏం చేస్తాయి అంటే మన మామూలు కణ విభజన కానీ, కణాల అభివృద్ధి కానీ ఏం చేస్తుంది, ఈ పారాయమైన బెంజాయిక్ యాసిడ్ అనేది తోడ్పడుతుంది. అంటే మామూలుగా కంటే జీవక్రియ ఒక కణం రెండు కణాలు కావడం అంటే కణ విచ్ఛిత్తికి, కానీ కణాల అభివృద్ధికి, మన మామూలు పిండాభివృద్ధి ఉంది అంటే పునరుత్పత్తికి ఏం చేస్తే పొలిక్యాసిడ్లో ముఖ్యంగా ఉండేది ఈ పారాయమైన బెంజాయిక్ యాసిడ్. సో అంటే మామూలుగా ఈ బ్యాక్టీరియా పెరుగుదలకు ఏం చేస్తుంది, ఈ పారాయమైన బెంజాయిక్ యాసిడ్ అనేది తోడ్పాటు అందిస్తుంది. కాబట్టి ఏమంటారు మెటాబోలైట్లు అని చెప్పి అంటే జీవక్రియ యొక్క మెరుగుదలకు లేదా ఎక్కువ మొత్తం కావడానికి ఉపయోగపడే వాటిని ఏమంటారు మెటాబోలైట్లు అని చెప్పేసి అంటారు. నెక్స్ట్ యాంటీ మెటాబోలైట్ కనుక తీసుకుంటే ఈ సల్ఫరమైడ్ కనుక తీసుకుంటాం, సల్ఫరమైడ్ కనుక తీసుకుంటే చూడమ్మా సల్ఫనిమైడ్. సో అంటే ఈ సల్ఫనిమైడ్ అనేది చూడమ్మా ఈ పారాయమైన బెంజాయిక్ యాసిడ్ లాగా ఉంది, పిఏబిఏలాగా ఉంది. సో పారాయమైన బెంజాయిక్ యాసిడ్ యొక్క రూపాన్ని కలిగి ఉంది కానీ సల్ఫనిమైడ్. సో ఏం చేసే మూలం అంటే వీటి యొక్క చర్యను నిలుపుదల చేయడానికి, సో అంటే ఏవైతే రసాయన పదార్థాలు ఉన్నాయో మీకు వీటి యొక్క చర్యను ఆపివేయడానికి అంటే మెటాబోలైట్ల యొక్క చర్యను నిరోధించడానికి ఉపయోగపడేదే ఏంది యాంటీ మెటాబోలైట్లు. నెక్స్ట్ రసాయన చికిత్స సూచికం ఉంది థెరపిన్ ఇండెక్స్ అని చెప్పేసి. సో మన థెరపిన్ ఇండెక్స్ అనేది చూడడం అంటే ఒక మనిషికి మనం మామూలుగా మెడిసిన్ తీసుకున్నాం పారాసిటమాల్ 650 mg, 500 mg, 400 mg, 300 mg మిల్లీగ్రామ్స్ తెలియజేస్తుంది. సో ఎందుకు ఎక్కడ వాడదని చెప్పేది ఇది థెరపిక్ ఇండెక్స్. సో ఈ రసాయన చికిత్స సూచిక అని చెప్పి అంటారు. సో మన తీసుకునే ఔషధం ఎంత మొత్తంలో అంటే ఆ వ్యాధిని ఎంతవరకు తగ్గించగలుగుతుంది, రోగి ఎంతవరకు ఔషధాన్ని భరించగలుగుతుంది, అంటే వ్యాధిని తగ్గించడానికి మరియు రోగి భరింపగలిగే అత్యధిక ఔషధానికి మధ్య గల నిష్పత్తిని ఏమన్నా టిఐ థెరపిక్ ఇండెక్స్ అని చెప్పి అంటే సూచిక అంటే రసాయన చికిత్స సూచిక అని చెప్పి చెప్పడం జరుగుతుంది. అంటే ఆ ఔషధం అనేది చూడండి అంటే మామూలుగా ఔషధం అనేది ఎంతవరకు మనకు దాన్ని క్యూర్ చేస్తుంది, అది మనం ఎంతవరకు భరిస్తాం మరియు అది ఎంతవరకు తగ్గించబడుతుంది అంటే రోగి భరింపగలిగే ఔషధానికి మరియు అది ఎంతవరకు తగ్గించబడుతుందో ఆ రోగి రోగం అనేది ఎంతవరకు తగ్గించబడుతుంది
यंदु मध्य गल निष्पत्ति थेरपेटिक इंडेक्स रसायन चिकित्सा सूचिक इधी मन संबंधी औषध रसायन शास्त्र में पदार सो ई पदार टेर्मिनोलॉजी मैं खचिता और फोर फाइव मार्क्स की अड़ना आस्कार सो शार्ट क्वेश्चन अड़ता का बट्टी सो औषधमेंटे औषधम अड़न तरह नैक्स्ट फार्मको फोर फार्मकालजी रकर अटे फार्मकालजी मोतम कंप्लीट मन औषधमने ये विधा उपयोगपड़ी दिन डिअडवांटेज अडवांटेज अभी मोतम कंप्लीट अटे फार्मेजे फार्मकालजी जुआलजी जंतु जुआलजी मन मन कार्डिया संबंधी कार्डियोलॉजी सो अदे विधा फार्मकालजी सो फार्मे शास्त्री चुनाव जरूर अटे विधा आ चिकित्सा ये विधा उपयोगपड़द मन मामूल पदजाल मन को आ पदजाल तेजुरा सो नैक्स्ट सो फार्मेट्स फार्मेट्स मेटबोलिक यांटी मेटबोलिक नैक्स्ट रसायन चिकित्सा सूचिक अने मन को जरूर इध मन संबंधी औषध रसायन शास्त्र में टर्मिनोलॉजी पदाल विवरण।